హలో ఎవ్రీవన్, అందరికీ నమస్కారం. ఈ వీడియోలో 10 లీటర్స్ ప్రెషర్ కుక్కర్, అది కూడా స్టెయిన్లెస్ స్టీల్ది. దీని కంప్లీట్ రివ్యూ ఇంకా ప్రోడక్ట్ లింక్స్ అన్నీ కూడా ఇక్కడ ప్రొఫైల్ పిక్ దగ్గర కింద లాంగ్ వీడియో ఉంటుందండి. కావాల్సిన వాళ్ళు వీడియోలోకి వెళ్ళి కంప్లీట్ డీటెయిల్స్ తెలుసుకోవచ్చు. ఇలాంటి కుక్కర్ అనేది ప్రతి ఇంట్లో ఉండాల్సిన కుక్కర్ అండి. దీనిలో మల్టిపుల్ వెరైటీస్ ఎట్ ఏ టైము కుక్ చేసుకోవచ్చు. వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ.